Namo Venkatesaya. Adhyatmika Viseshalu Swagatam, Mundiga Pradhanam Salu. Sarva Bhupala Vahanam Pai Sarvantar Yami Abhya Pradhanam. Kanula Panduga Srinivasa Mangapuram Kalyana Venkana Brahmotsava. Ravana Brahma Pai Sri Brahmaramba Mallikarjunala Divya Kataksham. Sri Saila Dhisudiki, Patu Vastral and Samar Pinchina Rasta Prabhutvam. Hamsa Vahanam Pai Sri Kalahasti Swadi Adbhuta Darsanam. Kapila Tirthalo Sri Parvati Chandra Sekhar Laku, Vyagra Vahanam. Mano Bhistal and Nerveche, Mahadevudi Sundara Dhamam. Vemulavada Sri Raja Rajeswara Swami Devasthanam Pracheka Kadhanam Tirupati Samipamloni Srinivasa Mangapuram Sri Kalyana Venkateswara Swami Vari Alayamlo Brahmotsavalu Ekantanga Konasagutunnai Utsavalalo Bhaganga 8వ రోజున మంగళవారం ఉదయం Swami Varu Sakala Bhuvanalaku Adhipati Aina Sarva Bhupaludiga Sarva Bhupala Vahanampai Venchesi Katakshincharu Swarna Sobita Manimaya Ratna Bharanalu, Suganda Bharita Pushpamalalu Dharinchi, Chirunavulu Chindistu, Sri Kalyana Venkanna, Devirulu, Sri Devi Bhudevi Samitanga, Vahana Sevalo Koluvudiraru. Archakulu Swami Amavallaku Sampradaya Baddhanga, Shodasa Kaikariyadaranu Purti Chesi, Pujalu Nirvahincharu. Apai Maha Mangala Nirajanalato, Asthana Samarpincharu. Sri Saila Mahakshetram, Sivaratri Brahmotsavalato, Sobhilatondi, Utsavalalo Bhaganga, Sri Brahmarambika Sameta, Mallikarjuna Swami Varlaku, Ravana Brahma Vahana Seva, Kananga Jarigindi. Isandarbhanga, Alayamloni Akka Mahadevi Alankara Mandapalo, Ravana Vahanampai Swami Amavalanu, Sakala Bharana Bhushitanga Venchevu Chesi, Kunkumarchanalu, Pushparchanalu Nirvahincharu. Apai Prachekanga, Adi Dampatalaku, Navaharthalanu Andajesi, Bhaktalaku Darsanam Kalpincharu. ఇక ఉత్సవాల్లో భాగంగా ఆలయ వీధుల్లో శ్రీ భ్రమరాంబిక సమేత మల్లికార్జునుల రావణ వాహన సేవ అత్యంతం కోలాహలంగా సాగింది. ఇక మహాశివరాత్రి ఉత్సవాలను పురస్కరించుకొని శ్రీశైలం శ్రీ భ్రమరాంబిక సమేత మల్లికార్జున స్వామి వారికి ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం లాంఛనంగా పట్టు వస్త్రాలను అందజేసింది. ఆర్థిక శాఖ మంత్రివర్యులు బుగ్గన రాజేంద్రనాథ్ ఇతర ప్రజా ప్రతినిధులతో కలిసి సంప్రదాయ వస్త్రధారణలతో స్వామి అమ్మవార్లకు పట్టు వస్త్రాలను ఊరేగింపుగా తీసుకువచ్చి సమర్పించారు. Sri Kalahasti Punya Dhamanlo, Sri Gnana Prasunamba Sameta, Vayu Lingeswara Swami Varla, Sivaratri Brahmotsavalu, Kanula Panduga Jarutunai Utsavaralo Bhaganga, Sri Somaskanda Murti Swami Varu, Hamsa Vahanampai, Sri Gnana Prasunamba Devi, Yali Vahanampai, Sarvanga Sundaranga Alankrutalai, Bhaktilanu Katakshincharu Vivida Rakala Vajja Brundala, Kala Pradeshnala Naduma, Sri Kalahasti Poravidhulu, Swami Amavala Vahana Sevala Uregimpu, Vaibhu Petanga Sagindi. Namaste, namaste, Shri Kalahastishwara. Namaste, namaste, Shri Vayulingeshwara. Namaste, namaste, Shri Kalahastishwara. Namaste, namaste, Shri Vayulingeshwara. Jnana Prasunam Barchita Omkara Gangadhara Jnana Prasunam Barchita Omkara Gangadhara అంతకుముందు ఉత్సవాల్లో భాగంగా శ్రీ సోమస్కందమూర్తి స్వామివారు భూత వాహనంపై శ్రీ జ్ఞాన ప్రసూనాంబదేవి చిలుక వాహనంపై సర్వాంగ సుందరంగా అలంకృతులై వేంచేశారు. ప్రత్యేకంగా స్వామి అమ్మవార్ల మూర్తులను వర్ణమయ్య పుష్పమాలల రమణీయ సోయగాలతో కనువిందుగా చేసిన అలంకరణ ప్రత్యేక ఆకర్షణగా నిలిచింది. తిరుపతిలోని ప్రసిద్ధ శైవక్షేత్రం శ్రీ కామాక్షి సమేత కపిలేశ్వరుడు నెలవైన కపిల తీర్థంలో వార్షిక బ్రహ్మోత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. కోవిడ్ నేపథ్యంలో టీటీడీ స్వామివారి బ్రహ్మోత్సవాలను ఏకాంతంగా నిర్వహిస్తోంది. ఇందులో భాగంగా మంగళవారం ఉదయం వ్యాఘ్ర వాహన సేవ నయన మనోహరంగా జరిగింది. శ్రీ పార్వతీ సమేతంగా చంద్రశేఖర స్వామివారు విశేష అలంకార భూషితులై దివ్యాశీసులను భక్తులపై కురిపిస్తూ వ్యాఘ్ర వాహనంపై కొలువుదీరారు. అర్చకుడు శాస్త్రోక్తంగా స్వామి అమ్మవార్లకు షోడశోపచార పూజాధికారను పూర్తి చేసి కర్పూర నీరాజనాలు సమర్పించారు.
ఇక కపిలేశ్వర స్వామివారి వార్షిక బ్రహ్మోత్సవాల్లో భాగంగా మంగళవారం ఉదయం వ్యాఘ్ర వాహన సేవ అనంతరం ఆలయ ప్రాంగణంలో స్నపన తిరుమంజన సేవ మనోహరంగా జరిగింది. శ్రీ కామాక్షి సమేతంగా సోమస్కందమూర్తి స్వామివారి ఉత్సవమూర్తులను ప్రత్యేక స్నానపీఠంపై వెంచేపు చేసి గణపతి పూజ, పుణ్యాహవాచనం, కలశారాధన తదితర క్రతువులను పూర్తి చేశారు. ఆపై వేద మంత్రాలు, మంగళ వాయిద్యాల నడుమ పంచామృతాలు, పలు రకాల సుగంధ ద్రవ్యాలతో కనుల పండుగగా స్నపన తిరుమంజనం నిర్వహించి ధూపదీప నైవేద్యాలు అందజేశారు. తిరుమల నాదనీరాజనం వేదికపై మంగళవారం ఉదయం మాఘమాసం విశిష్టతపై పురాణ ప్రవచన కార్యక్రమం వీణులు విందుగా సాగింది. ఈ సందర్భంగా తిరుమలలోని శ్రీ వెంకటేశ్వర వేద విజ్ఞానపీఠం శాస్త్ర పండితులు డాక్టర్ పి వెంకట చలపతి పద్మపురాణంలోని కాంచనమాల వృత్తాంతాన్ని వివరించారు. అనంతరం శ్రీ త్రివేణి స్తోత్ర పారాయణం చేశారు. చిత్తూరులోని శ్రీ శివగామ సుందరి సమేత చిదంబరేశ్వర స్వామివారి ఆలయంలో శివరాత్రి మహోత్సవాలు వేడుకగా కొనసాగుతున్నాయి. ఉత్సవాలలో భాగంగా ముందుగా యథావిధిగా యాగశాల కార్యక్రమాలను పూర్తి చేశారు. అనంతరం స్వామివారికి ప్రాతకాల పూజలు, విశేష పుష్పార్చనలు జరిపి మంగళ నీరాజనాలు అందజేశారు. అలాగే శ్రీ శివగామ సుందరీదేవికి భక్తిరస భరితంగా కుంకుమార్చనలు, కర్పూర హారతలు సమర్పించారు. ఆపై స్వామి అమ్మవార్లకు విమాన పల్లకీ సేవ చూడచక్కగా జరిగింది. విమాన పల్లకీపై కొలువుదీరిన స్వామి అమ్మవార్లకు అర్చకులు శాస్త్రోక్తంగా పూజలు జరిపి నగర వీధుల్లో ఊరేగించారు. అనంతపురం మొదటి రోడ్డులోని శ్రీ కాశీ విశ్వేశ్వర స్వామివారి ఆలయంలో శివరాత్రి ఉత్సవాలు ఘనంగా జరుగుతున్నాయి. ఈ సందర్భంగా స్వామి అమ్మవార్లకు రావణ బ్రహ్మ వాహన సేవ విశేషంగా జరిగింది. సకల భరణ భూషితంగా శ్రీ కామాక్షి సమేతంగా కాశీ విశ్వేశ్వరుడి ఉత్సవాలను అలంకరించి అర్చకులు రావణ వాహనంపై వెంచేపు చేసి పూజలు జరిపారు. ఆపై మేళతాళాలు, కోలాటాల నడుమ స్వామి అమ్మవార్ల వాహన సేవ నగర వీధుల్లో భక్తిరస భరితంగా సాగింది. భక్తులు వాహన సేవను కనులారా వీక్షించి తరించారు. లోక కళ్యాణార్థం దేవదేవుడి దివ్య సన్నిధిలో టీటీడీ చేపట్టిన మహత్తర పారాయణ యజ్ఞం దిగ్విజయంగా కొనసాగుతోంది. భక్తులకు సంపూర్ణ ఆయురారోగ్యాలు ప్రాప్తించారని వేడుకుంటూ తిరుమలలోని నాదనీరాసనం వేదికపై వీణులు విందుగా జరుగుతున్న సుందరకాండ పారాయణంలో మంగళవారం అన్నమాచార్య ప్రాజెక్టు కళాకారులు బి రఘునాథ్ అందరికీ నెక్కుడైన హనుమంతుడు అనే అన్నమయ్య సంకీర్తనను శ్రావ్యంగా ఆలపించారు. ఈ సందర్భంగా సకల దేవతా ప్రార్థనతో ప్రముఖ పండితులు ఆకెళ్ల విభీషణ శర్మ అష్ట చత్వారింశ సర్గలోని 1వ శ్లోకం నుంచి 6వ శ్లోకం వరకు విశ్లేషణ చేశారు. అనంతరం ధర్మగిరి వేద విజ్ఞానపీఠం ప్రిన్సిపల్ ఆచార్య కుప్ప శివసుబ్రహ్మణ్య అవధాని శ్లోక పారాయణాన్ని పూర్తి చేశారు. ఆపై ధన్వంతరి మంత్ర పఠనం, శ్రీ ఆంజనేయ సహస్రనామ స్తోత్ర పారాయణం, క్షమాప్రార్థన, శ్రీవారి మంగళా శాసనాలను నిర్వహించారు. అలాగే తిరుమలలో మంగళవారం ఉదయం చతుర్వేద పారాయణం ఘనంగా జరిగింది. తిరుమల తిరుపతి దేవస్థానం వేద పండితులు వేదాలలోని వ్యాధి నిరోధక మంత్రాలను పఠించారు. కరోనా వ్యాధి నిర్మూలనార్థం నిరంతరాయంగా చేపట్టిన ఈ పారాయణ క్రతువులో పండితులు ముందుగా గురు ప్రార్థన, సకల దేవతా ప్రార్థన పూర్తి చేసి చతుర్వేదాలలోని శ్లోకాలను పారాయణం చేశారు. ఆపై యథావిధిగా భగవత్ సమర్పణం, క్షమాప్రార్థన, మంగళా శాసనాలను పఠించారు. వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి దేవస్థానం తెలంగాణ వాసుల ఇలవేల్పుగా నీరాజనాలు అందుకుంటున్న పరమేశ్వరుడి మహిమాన్విత దివ్యధామం. వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారిని భక్తులు ఎంతో ప్రీతిగా రాజన్న అంటూ పిలుచుకుంటూ మహాభక్తిగా ఆ స్వామికి కోడి మొక్కులను చెల్లించుకుని కోరిన కోర్కెలను నెరవేర్చుకుంటున్నారు. ఇష్ట కామ్యార్థాలను సిద్ధింపజేసే 1000 వరాల వేల్పుగా వేములవాడలో కొలువుదేరిన భోలాశంకరుడి విశేషాలు మీకోసం. దక్షిణ కాశీగా వెలుగొందుతున్న అతిపెద్ద శైవ క్షేత్రం, యుగ యుగాల పురాణ ప్రాశస్త్యం, చారిత్రక వైభవం సంతరించుకున్న పుణ్యధామం, త్రేతాయుగంలో శ్రీరామచంద్రుడు సేవించిన శివరూపం, సర్వపాపాలను హరించే మంగళప్రదాయకుడు రాజరాజేశ్వర స్వామి, సమస్త శుభాలను వసగే నీలలోహిత లింగాకారంలో కరుణిస్తున్న దివ్యాలయం, భాస్కర క్షేత్రంగా హరిహర నిలయంగా ఖ్యాతి గడించిన మహిమాన్విత ఈశ్వర దేవాలయం, నందీశ్వరుడికి ప్రతిరూపంగా కోడెలను మొక్కులుగా చెల్లించే పార్వతీనాథుడి సన్నిధానం, మహేంద్రాది దేవతలకు మోక్షాన్ని ప్రసాదించిన ఆదిదేవుడి అద్భుత మందిరం, తెలంగాణ రాష్ట్రంలోని వేములవాడ శ్రీ రాజరాజేశ్వర స్వామి ఆలయం, ఇక్కడ స్వామివారిని భక్తులు రాజన్నగా పిలుచుకుంటూ జంగమదేవరుడు తమ ఇంటి ఇలవేల్పని ఎంతో భక్తితో మరింత ప్రేమతో తెలుపుకునే మహాక్షేత్రమే వేములవాడ. స్థలపురాణం ప్రకారం స్వామివారు ఇక్కడ స్వయంవ్యక్త నీలలోహిత లింగాకారంలో వెలిశారని చెబుతారు.
వేదవ్యాసుడు రచించిన భవిష్యోత్తర పురాణంలోని రాజరాజేశ్వర ఖండంలో వేములవాడ క్షేత్ర ప్రాశస్త్యం స్పష్టంగా పేర్కొనడం జరిగింది. ఇక వృత్తాసుర వధ అనంతరం దేవగురు బృహస్పతి ఆజ్ఞతో ఇంద్రలోకాధిపతి దేవేంద్రుడు శ్రీ రాజరాజేశ్వర స్వామివారిని సేవించి రుద్రగండంగా పేర్కొనే ఇక్కడి ధర్మగుండంలో పుణ్యస్నానం ఆచరించి ఈశ్వరుని కృపకు పాత్రుడైనట్లు ఐతిహ్యం. అలాగే త్రేతాయుగంలో శ్రీరామచంద్రుడు, ద్వాపరయుగంలో పంచ పాండవులు, కలియుగ ఆరంభంలో నరేంద్ర భూపాలుడు వంటి ఎందరో పుణ్యాత్ములు వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి అనుగ్రహాన్ని పొందినట్లు చారిత్రక ఆధారాల ద్వారా తెలుస్తోంది. వేములవాడ చాళుక్యరాజులుగా ప్రఖ్యాతి గడించిన ఎందరో చాళుక్య చక్రవర్తులు ఈ క్షేత్రంలోని శివసాక్షాత్కారం పొందినట్లు శాసనాలు స్పష్టం చేస్తున్నాయి. ఈశ్వరుడు లేకుండా యజ్ఞం నిర్వహించిన దక్ష ప్రజాపతి కోరిక మేరకు ఈ యజ్ఞ హవిస్సును స్వీకరించిన సూర్య భగవానుడు తన బాహువులను కోల్పోతాడు. దేవతల సలహాతో ఆదిత్యుడు వేములవాడలో 100 సంవత్సరాలు తపస్సు చేసి రాజరాజేశ్వరుడి కృపతో తిరిగి బాహువులను పొందుతాడు. అందుకే వేములవాడ భాస్కర క్షేత్రంగా వెనుతికెక్కింది. ఇంతటి పురాణ ప్రాశస్త్యాన్ని పదిలంగా పొందుపరుచుకున్న వేములవాడ ఆలయంలో ప్రవేశ ద్వారం వద్ద ఉన్న నందీశ్వరుడు ప్రధాన ఆకర్షణగా నిలుస్తున్నారు. అలాగే ధర్మగుండంలో భారీ శివుడి మనోహర దివ్యమూర్తి భక్తులను తన్మయత్వంలో ఓలలాడిస్తుంది. ఈ పుష్కరిణిలో పుణ్యస్నానాలు చేసిన భక్తులు ఎదురుగా ఉన్న శివలింగానికి అభిషేకాది అర్చనలు నిర్వహిస్తారు. అనంతరం శ్రీ బాలరాజరాజేశ్వర స్వామి, శ్రీ గురుదక్షిణామూర్తి, ఆంజనేయ స్వామివార్ల ఉపాలయాలను సందర్శిస్తారు. ఆ పక్కనే ఉన్న గండదీపంలో నూనె వేసి గండాలను తొలగించమని వేడుకుంటారు. ఆ తర్వాత శ్రీ రాజరాజేశ్వరి దేవిని, విఘ్నాధిపతిని దర్శించుకొని గర్భాలయంలో అనంత తేజో విరాజిత కిరణ సంయుక్తమూర్తిగా అనుగ్రహిస్తున్న శ్రీ రాజరాజేశ్వరుడి నీలలోహిత లింగాన్ని మనసారా సేవించి పరిపరి విధాలా స్తుతించి సకల పుణ్యఫలాలను, సన్మంగళాలను నిండుగా మెండుగా పొందుతారు. ఆపై కోటి శివలింగ మండపాన్ని, శ్రీ సీతారామచంద్రులను, శ్రీ అనంత పద్మనాభస్వామివారిని, గోపాలకృష్ణుడిని, శ్రీవెంకటేశ్వరుడిని, శ్రీ బాలా త్రిపుర సుందరి, మహిషాసుర మర్దిని అమ్మవార్లను కూడా దర్శించుకుని సంపూర్ణ ఫలితాన్ని పొందుతారు. ఇక వేములవాడ క్షేత్రానికి ఉన్న మరో విశేషం కోడె మొక్కులు. శ్రీ రాజరాజేశ్వర స్వామివారి దర్శనానికి వచ్చే భక్తులు ఆ స్వామివారి ప్రియవాహనమైన నందీశ్వరుడి ప్రతిరూపంగా కోడెలను సమర్పించడం సత్సంప్రదాయంగా వస్తోంది. నిత్యం వందలాదిగా భక్తులు రాజన్నకు కోడె మొక్కులు చెల్లించుకుని పునీతులవుతారు. ఏటా శివరాత్రి పర్వదినానికి పెద్ద ఎత్తున తరలివచ్చే భక్తులతో వేములవాడ క్షేత్రం భక్తజన సంద్రాన్ని తలపిస్తుంది. స్మరణతోనే సర్వశుభాలను, దర్శనంతోనే సుఖ సంతోషాలను నిండుగా అనుగ్రహించే వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి కృప మనందరిపై ఎల్లవేళలా ఉండాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ అన్ని దానాలలో అన్నదానం మిన్న. తిరుమలకు లక్షలాదిగా తరలివచ్చే భక్తులకు శ్రీవారి అన్నప్రసాదం పేరిట ఉచిత భోజనాన్ని చక్కని సదుపాయాలతో నిత్యం అందిస్తోంది తిరుమల తిరుపతి దేవస్థానం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ పేరుతో నడుస్తున్న ఈ మహాక్రతువులో మీరు భాగస్వాములు కండి, తిరుమల శ్రీవారి అనుగ్రహాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. నెల్లూరు నగరంలోని శ్రీ భువనేశ్వరి సమేత మూలస్థానేశ్వర స్వామివారి ఆలయంలో శివరాత్రి బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాలలో భాగంగా స్వామివారికి సింహ వాహన సేవ వైభవపేతంగా జరిగింది. సర్వాంగ సుందరంగా స్వామి అమ్మవార్లను పుష్పమాలలతో దివ్యంగా అలంకరించి సింహ వాహనంపై వేంచెంపు చేశారు. ఆపై శాస్త్రోక్తంగా స్వామి అమ్మవార్లకు పూజాధికారులను పూర్తి చేసి నగర వీధుల్లో ఊరేగించారు. ఋషి గౌతముని నామమే పొంది గోదావరి ప్రవహించే శివ ఓం నమ శివాయ. ఈశ్వర కృపతో గౌతమి నదిగా ఈ భూమిని అలరించే హర ఓం నమ శివాయ. నిఖిలం నమ శివాయం, అఖిలం నమ శివాయం, సకలం నమ శివాయం,
శివుని కరుణతో ఆనుసూయకు దూర్వాసుడు జనించి శివవు నమ శివాయ అతని కోపము జగతికి మేలట ఇది శంకరుని లీల హరవు నమ శివాయ. చిత్తూరు జిల్లా పలమనేరులోని శ్రీ వాసవి కన్యకా పరమేశ్వరీదేవి సత్రంలో శ్రీనివాసుని కళ్యాణోత్సవం కనుల పండుగ జరిగింది. మాఘమాసం సందర్భంగా శ్రీదేవి భూదేవి సమేత స్వామివారిని అర్చకులు సకల శోభితంగా అలంకరించి చక్కగా ఏర్పాటు చేసిన వేదికపై కొలువుదేర్చారు. కంకణ ధారణ, యజ్ఞోపవీత ధారణ తదితర వైదిక క్రతువులను నిర్వహించాక మేళతాళాలు మంగళ వాయిద్యాల నడుమ శ్రీనివాసుని కళ్యాణోత్సవాన్ని ఆగమోక్తంగా పూర్తి చేశారు. వరంగల్లోని చారిత్రక శ్రీ భద్రకాళి సమేత భద్రేశ్వర స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. ఈ సందర్భంగా శ్రీ భద్రకాళీదేవి మూలమూర్తిని విశేషంగా అలంకరించి కుంకుమ పూజలు చేశారు. అనంతరం స్వామివారిని విభూది అలంకరణలతో పుష్పశోభితంగా దివ్యాభరణ భూషితంగా వేంచెవు చేసి అర్చనలు నిర్వహించారు. ఆపై మహామంగళ నీరాజనాలు సమర్పించి భక్తులకు దర్శనం కల్పించారు. ఇక నగరంలోని పురాతన దేవస్థానం స్వయంభూ శ్రీ భోగేశ్వర స్వామివారి సన్నిధిలో స్వామివారికి మాఘమాసం సోమవారం పూజలు కనుల పండుగ జరిగాయి. అర్చకులు పంచామృతాలు పలు రకాల మంగళకర ద్రవ్యాలతో శైవాగమోక్తంగా అభిషేకాలను నిర్వహించారు. అనంతరం పుష్పమాలలను సమర్పించి ధూపదీప నివేదనలు అందజేశారు. కరీంనగర్లోని శ్రీ లక్ష్మీ పద్మావతి సమేత శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో బ్రహ్మోత్సవాలు వైభవంగా జరుగుతున్నాయి. ఉత్సవాలలో భాగంగా స్వామివారికి సింహ వాహన సేవ కనుల పండుగ జరిగింది. ముందుగా భక్తులు గర్భాలయంలోని స్వామివారి స్వయంభూమూర్తిని దర్శించుకున్నారు. అనంతరం ఆలయ ప్రాంగణంలో మురళీకృష్ణుడి దివ్య రూపంలో సింహవాహనంపై కటాక్షిస్తున్న స్వామివారిని సేవించి తీర్థప్రసాదాలు స్వీకరించారు. ఖమ్మం జిల్లా తీర్థాల గ్రామంలో కొలువైన శ్రీ సంగమేశ్వర ఆలయం ప్రసిద్ధ శైవక్షేత్రంగా వినితికెక్కింది. గోదావరి సమీపంలో సంగమ ప్రదేశంలో నెలవైన శ్రీ సంగమేశ్వరుడు వరాలనొసగే అభయప్రదాతగా అనుగ్రహిస్తున్నారు. ఆహ్లాదభరిత వాతావరణంలో కొలువుదేరిన శ్రీ సంగమేశ్వరాలయ విశేషాలను మనము తెలుసుకుందాం. మహాదేవుడు మనసారా స్మరించేవారికి అన్ని విధాలా తోడుంటూ అడుగడుగునా సర్వశుభాలను ప్రసాదించే భక్తవ శంకరుడు. ఆ స్వామి త్రివేణి సంగమ ప్రాంతంలో శ్రీ సంగమేశ్వరుడిగా కొలువైన మహాధామం తెలంగాణ రాష్ట్రం ఖమ్మం పట్టణానికి సమీపంలోని తీర్థాల గ్రామంలో దర్శనమిస్తుంది. పావన గోదావరి తీరంలో పురాణ ప్రాభవంతో వెలుగొందుతున్న ఈ మహేశ్వరుడి సన్నిధిలో ఆ గంగాధరుడికి నిత్యం అభిషేకాలు విశేష అర్చనలు జరుగుతుంటాయి. భక్తులు హరహర మహాదేవ శంభో శంకర అంటూ ఆలయంలో ప్రదక్షిణలు చేసి శివయ్య అనుగ్రహాన్ని పొందుతుంటారు. పవిత్ర గోదావరి నదిలో పుణ్యస్నానాలు ఆచరించి స్వామివారి ఆలయ ప్రాంగణంలో దీపాలు వెలిగించి నిష్ఠగా వేడుకుంటే తీరని కోరికలు తీరతాయని ఐతిహ్యం. ఎన్నో ఏళ్ల చరిత్రతో ఆధ్యాత్మిక ధామంగా వెలుగొందుతున్న శ్రీ సంగమేశ్వర క్షేత్రానికి ఆసక్తికర పురాణ కథనం వ్యవహారంలో ఉంది. ఒకప్పుడు దట్టమైన అడవిగా ఉండే ఈ ప్రాంతానికి త్రిమూర్తులు, దేవతలు, మహర్షులు వస్తారు. పచ్చని చెట్లతో ఎంతో ఆహ్లాదంగా ఉన్న ఈ ప్రదేశంలో కొంతసేపు సేదతీరుదామని వారంతా ఓ చెట్టు కిందకు వస్తారు. అదే సమయంలో మాద్గల్య, ఆత్రేయ, భృగు మహర్షులు ఔషధ మొక్కల కోసం వెతుకుతూ ఓ పుట్టను తవ్వుతారు. అప్పుడు పుట్ట నుంచి ఓ పెద్ద శబ్దం వచ్చి రక్తం బయటకు వస్తుంది. ఆ హఠాత్ పరిణామానికి ఆశ్చర్యపోయిన మహర్షులు పుట్ట మొత్తం తవ్వగా పుట్ట నుంచి శివలింగం బయటపడుతుంది. ఇది తమతో వచ్చిన సాక్షాత్తు లయకారుకుడైన ముక్కంటి దివ్య లీలగా భావించిన మహర్షులు ఎంతో భక్తి ప్రపత్తులతో ఆ శివలింగాన్ని అక్కడే ప్రతిష్ఠించి తమ తపోదీక్షతో
మూడు జలధారలను సృష్టించి ఆ పవిత్ర జలాలతో శివలింగాన్ని అభిషేకిస్తారు. అదే సమయంలో సకల దేవతల కోరిక మేరకు కైలాసనాథుడు పార్వతీదేవి సమేతంగా ఈ ప్రాంతానికి విచ్చేసి ఇక్కడి ప్రకృతి సౌందర్యానికి ముగ్ధులై కాసేపు వనవిహారం చేసినట్లు చెబుతారు. అలా సాక్షాత్తు ఆది దంపతులైన శివపార్వతులు నడయాడిన మహిమాన్విత ప్రదేశంగా శ్రీ సంగమేశ్వర స్వామి ఆలయ పరిసరాలు ఆధ్యాత్మిక సౌగంధాలతో పరిమళిస్తుంటాయి. ముగ్గురు మహర్షులు త్రిమూర్తుల సహితంగా ఈ ప్రాంతంలో సంచరించి శివ ప్రతిష్ఠ చేసినందున ఈ ప్రాంతం త్రివేణి సంగమంగా స్వామివారు శ్రీ సంగమేశ్వరుడిగా ప్రసిద్ధి చెందారు. అలాగే ఆ ముగ్గురు మహర్షులు సృష్టించిన జలధారలు ఆకేరు, మున్నేరు, బుగ్గేరుగా వినుసుకెక్కి పావన గోదావరి నదిలో కలిసి పవిత్ర సంగమంగా విరాజిల్లుతున్నాయి. మహర్షుల తీర్థ సృష్టితో నాటి నుంచి ఈ ప్రాంతం తీర్థాల గ్రామంగా పేరొందింది. చక్కటి ప్రకృతి సౌందర్యంతో జలరాశుల గలగలతో భక్తుల ఆరాధ్యధామంగా వెలుగొందుతున్న తీర్థాల సంగమేశ్వరుడి సన్నిధిలో ఏటా మహాశివరాత్రి రోజు శ్రీ శివపార్వతుల కళ్యాణం అంగరంగ వైభవంగా జరుగుతుంది. ఆకట్టుకునే స్వాగత తోరణం, వర్ణశోభిత గోపురాలు, ఎత్తైన ధ్వజస్తంభంతో ఆలయ ప్రాంగణం చూడముచ్చటగా గోచరిస్తుంది. గర్భాలయంలో శ్రీ సంగమేశ్వరుడి నిలువెత్తు మహాశివలింగం చందనాది లేపనాలతో దివ్యానుభూతుల భక్తి సువాసనల మధ్య భక్తులకు అభయమసుగుతూ పూజలు అందుకుంటుంది. కోరిన కోరికలు తీర్చే మహేశ్వరుడి మహిమాన్విత దేవాలయం తీర్థాల సంగమేశ్వర స్వామి క్షేత్ర సందర్శనం మనందరికీ లభించాలని కోరుకుందాం. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.